నా పేరు హరీష్. సార్ హరి యూట్యూబ్ ఛానల్కి స్వాగతం. ఈరోజు మీకు మ్యూజిక్ మ్యాచ్ అనే యాప్ గురించి చెప్పబోతున్నాను. ఈ యాప్ ఎందుకు అంత ఇంపార్టెంట్ అంటే మనం సాంగ్స్ని ప్లే చేస్తా లిరిక్స్ వేరే వెబ్సైట్లోకి వెళ్ళి సెర్చ్ చేస్తా వాటిని ఒక నోట్లో పేస్ట్ చేసుకొని ఇంత ప్రాసెస్ చేస్తా సాంగ్స్ ప్లే చేసి ఆ లిరిక్స్ని సాంగ్స్ తోటే మనం పాడడం ఇలా చాలా టైం పడుతుంది. అలా కాకుండా ఒకే యాప్లో మీ సాంగ్స్ ప్లే చేయగానే ఆ సాంగ్స్ ఏంటో ఆ సాంగ్స్ ప్రకారం ఆ లిరిక్ కూడా సేమ్ అదే విధంగా ఫాలో అవుతుంది. ఒక యాప్లో జస్ట్ ఒక యాప్ చాలు దానికోసం. యాప్ ఎక్కడ ఉందంటే ప్లేస్టోర్లో ఉంది. సో ఫస్ట్ మీరు ప్లేస్టోర్ ఓపెన్ చేయండి. ప్లేస్టోర్ ఓపెన్ చేసి ప్లేస్టోర్లో మ్యూజిక్ మ్యాచ్ అని టైప్ చేయండి. కనిపిస్తుంది కదా, మ్యూజిక్ మ్యాచ్ లిరిక్స్ అని ఇక్కడ ఫస్ట్ దాన్ని క్లిక్ చేయండి. దీన్ని ఇన్స్టాల్ చేసుకోండి. నేను ఆల్రెడీ ఇన్స్టాల్ చేసేస్తున్నాను. సో ఓపెన్ చేస్తున్నాను. ఇది ఓపెన్ చేయగానే ఫస్ట్ మిమ్మల్ని సైన్ అప్ అడుగుతుంది. మీ మొబైల్ ఆల్రెడీ ఒక అకౌంట్తో అది సైన్ అప్ అయి ఉంటుంది. సో మీరు జస్ట్ సైన్ ఇన్ విత్ గూగుల్ అని దాని మీద క్లిక్ చేయండి. సో మీకు ఎన్ని అకౌంట్స్ ఉంటే వాటిలో ఒక అకౌంట్ సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసి మీకు మీ మొబైల్లో ఏ ఆల్బమ్స్ ఉంటే అవి డిస్ప్లే అవుతాయి. ఇవి ఆల్బమ్స్ నాకు. సో ఈ ఆల్బమ్స్లో ఏ సాంగ్ ప్లే చేసినా ఆటోమేటిక్గా అది నెట్తో కనెక్ట్ అయ్యి మీ లిరిక్స్ని అది బ్యాక్గ్రౌండ్లో ప్లే చేస్తూ ఉంటుంది. సపోజ్ ఒకటి నేను ప్లే చేస్తాను. దానికోసం మీరు ట్రాక్స్లోకి వెళ్ళి ఏదో ఒక సాంగ్ని సెలెక్ట్ చేసుకోండి. నేను ఈ సాంగ్ని సెలెక్ట్ చేసుకుంటున్నాను. మీరు ఇలా లిరిక్స్ స్టెప్ బై స్టెప్ వస్తూ ఉంటాయి. సాంగ్ బ్యాక్గ్రౌండ్లో మ్యూజిక్కి లిరిక్కి రెండు సింక్ అయ్యేటట్టు వస్తుంటాయి. సో మీరు లిరిక్స్ అన్నీ మొత్తం చూడాలి అనుకుంటే సో దీంట్లో ఫుల్ లిరిక్స్ అనే ఆప్షన్ కనిపిస్తుంది కదా, దాన్ని ప్రెస్ చేయండి. ఇలా ఫుల్ లిరిక్స్ అంతా చూడొచ్చు మీరు. థ్యాంక్స్ ఫ్రెండ్స్.